অবশেষে যুদ্ধবিরতির ভিতরে আমেরিকা আবার ইরান দুই পক্ষে যুদ্ধ শুরু অই গিয়ে। আজির হবরত মেইন মেইন কিছু আগে শিরোনাম হইল কি কারণে ইরান আরব আমিরাত আলু পটল মিজাইল হিট গইজ্জে। ওই সেই নদী হরমুজত আমেরিকা ইরানর উপরে গোপনভাবে যাই আলু পটল মারি হিট গইত্তো চেষ্টা গইজ্জে এবং হিট গইজ্জে। সাথে সাথে পাল্টা জবাব ইরান দিয়ে। আমেরিকার সিআইএ এমন ইরানর বিষয়ে এমন উগ্গো তথ্য ফাঁস গইজ্জে, ট্রাম্প চাচুর মাথাত হাত নাড়িজ্জে। এখন আবার ট্রাম্প চাচু নতুনভাবে ইরানরে আলু পটল মিজাইল ইসা টিসা মারি দেশ ইনরে তামা তামা ইসা এই আগর মতন ফালাফালি গরত দেরি, মানে মানচিত্রত্তুন মুছি দিয়ুম, বিস্তারিত আলোচনা গরির। দর্শক, অনারা বেক্কুন অবগত আছন, একটানা 40 দিন যুদ্ধ, এরপর বিরতি, আলোচনার মাধ্যমে, শান্তি মাধ্যমে একখান যুদ্ধ বিরতি ঘোষণা গইজ্জে। এই 10-15 দিন অই গিয়ে, এর ভিতরে আমেরিকা ট্রাম্প চাচু উগ্গো চালাকি গইজ্জে, হরমুজ যিবে নদী আছে, এডে তারার বড় বড় জাহাজ, যিবে তারার বড় বড় বেক কিছু এডে আইন্নি, সাথে লনতরিও অনেক আইন্নি, একদম ঘিরি ফেলাইয়ে, মানে হরমুজ প্রণালীর আগে। সে ট্রাম্প চাচু ঘোষণা গইজ্জে দে, সারা পৃথিবীর যারা জাহাজ চলাচল গরে হরমুজদি, বেক্কুনরে হদ্দে কি, তোরা আয়, আঁই তোরারে হেল্প গইজ্জুম, টেগেল দিয়ুম। তখন ইয়ান হই আইর অনেক দিন ধরি, কিন্তু কে সাহসে ন যার। ইতারা আবার সে আমেরিকার লনতরির সামনে কয়েকদিন আগে ইরানর 100ত্তু জানা যার দে কি 40 খান, আর 100ত্তু, এক কথা শেষ, মোট 70 অনুযায়ী দেখা যার দে কি 80 হতে 90আন জাহাজ চলাচল অইয়ে। আর আমেরিকার জিও টহল দের লনতলি জাহাজ, ইতারার সামনদি, কিন্তু তারা চাই চাই, চাইতে কি কিছু গরি ন পারে। ইন কয়েকদিন আগর ঘটনা। আঁই 7 তারিখত্তুন কি কি অইয়ে আজিয়া পর্যন্ত এই জিনিসখান আজিয়া জানাইয়ুম। 6 তারিখ, 7 তারিখ, নইলে 5 তারিখ, এর 3 দিনর ভিতরে আমেরিকার যিবে যুদ্ধ পরিচালনা গরে, সে ব্যক্তি দেখা গিয়ে দে কি আরব আমিরাত প্রচুর মানে কি লস্কর আনি জমা গইজ্জে, আরো কয়েকখান দেশত জমা গইজ্জে, সাথে আরব আমিরাত ইসরায়েলর খুব সুন্দর উগ্গো বন্ধুত্ব গইজ্জে, তারা তারা মানে কি ভালোবাসার মানুষ অই গিয়ে, তারা তারা এক অই গিয়ে, আগে অইলে ইসরায়েল আমেরিকার বন্ধু, এখন নতুনভাবে ইসরায়েল আরব আমিরাত বন্ধু। ইন বেক্কিন ইরান জানের, ইরানর হাছে এরকম কোনো চোঁচ আছে, ইবে ইরানর গণমাধ্যম হবরত্তুন এই জিনিসখান অনারারে বুঝাই দিই। সুতরাং এই হবর ইন 2-3 দিন আগর হবর তো, ইন অনারা গণমাধ্যম হবরত দেইক্কুন। গত 8 তারিখ বৃহস্পতিবার রাতিয়ে আমেরিকা চাইয়ে দে কি গোপনভাবে তারা রাডার টাডার বেক্কুন অফ গরি হরমুজ প্রণালী ঢুকিবো, ঢুকানোর পরেদি তারা এই উগ্গো জয় ঘোষণা গরিবো, সারা বিশ্বরে হই দিবো, মানে কি আঁরা দখল গরি ফেলাই। এই উগ্গো তারা উগ্গো সিস্টেম গইত্তো চাইয়ে। এর আগে আর উগ্গো হতা অনারারে জানাই দিই। তখন ওই যে ঘোষণা গইজ্জে আমেরিকা হইতো চার দে কি তোরা বেক্কুন আয়, জাহাজরে হইয়ে দে কি বিভিন্ন রাষ্ট্রর জাহাজ, আঁই যদি সামনে যাই, আঁই যদি সামনে যাই, তোরা আঁর পিছনে থাবি, তনর পরেদি যদি ঢুকিত পারস, তইলে ইরানর খেলা শেষ। কিন্তু তখন ইয়ে তো হারি গিয়ে হন আমেরিকা। ইন কয়েকদিন আগর হবর। সুতরাং মনত পড়ি গিয়ে অনারারে জানাই দিই। এখন 7 তারিখ রাতিয়ে যিবে বৃহস্পতিবারে যিবে সমস্যা অইয়ে, যুদ্ধ নতুনভাবে আবার শুরু অইয়ে, ইবে নায়ক অইয়ে দে কি, ইরান হদ্দে কি প্রথম আঁই, আমেরিকা দাবি গরের দে কি, ইরানে প্রথমে হিট গইজ্জে, আর ইরান হদ্দে না, আমেরিকা প্রথম হিট গইজ্জে। ইবে মূল তথ্য হবর আইয়ে দে কি, 7 তারিখ রাতিয়ে আমেরিকার যিবে লনতরি আছে, জাহাজ আছিল, তারা হরমুজর দিকে গোপনভাবে রাডার টাডার বন্ধ গরি ঢুকতে চাইয়ে। ঢুকানোর পরেদি ইরানে তো দেহের, ইতারা ইরানে সংকেত পাঠাইয়ে, একবার পাঠাইয়ে, ন যার, দ্বিতীয়বার সংকেত পাঠাইয়ে, ন যায়, তৃতীয়বার সংকেত পাঠাইয়ে, ন যার, তৃতীয়বার পরেদি দুম দুম কি আলু পটল মিজাইল বুঝন তো, ইবেদি দুই পক্ষর ভিতরে ধাক্কা ধাক্কা লড়াই অইয়ে। অর্থাৎ আবার যুদ্ধ শুরু অইয়ে, 7 তারিখ রাতির হতা। সুতরাং 7 তারিখ রাতিও দেহা গিয়ে দে কি আরব আমিরাত ইরানে আলু ফটল মারি বিভিন্ন জাগাত ক্ষতি গরি। 8 তারিখ এহন অনর আমেরিকার এক সাংবাদিক, সাহসী সাংবাদিক ট্রাম্প শাসনত্তুন প্রশ্ন গরেদ্দে, এই তোঁয়ারা তো যুদ্ধবিরতি, এর ভিতরে আবার কিল্লাই দুই পক্ষে ফাল্টাফাল্টি সমস্যা অইয়ে, দেহা গিয়ে, ইয়েনর বিষয় নিয়ে সেই সাংবাদিক সাহসের সাথে ট্রাম্প শাসনত্তুন প্রশ্ন গিয়ে, ট্রাম্প শাসন উত্তর দেদ্দে, হদ্দে মাঝখানে যুদ্ধবিরতির ভিতরে মাঝখানে এইল্লে কেনা ভালোবাসা অই তাহে, মানে ভালোবাসার নাম দিবারে ইদারে ভালোবাসা অই তাহে। এই খবরগান অনরা গণমাধ্যমত খবর দেইক্কন। সুতরাং আবার দেহা যার দে কি 8 তারিখ সকালে, অর্থাৎ শুক্রবারে, গত হারি গিয়ে দে শুক্রবার সকালে আবার আরব আমিরাত আলু ফটল মাইজ্জে, এইল্লে তথ্য খবরত আইস্যে। আমেরিকা এহন গরম অই গিয়ে, ট্রাম্প শাসন গরম অই গিয়ে, গরম অই যনর ফরে এহন হদ্দে কি, আঁই ইরানত ওই আগর মতন লাভ, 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 কিছু ন লেইক্কুম এসে টেসে, বুইজ্জন তো, এই ধরনর আবার নতুন ভাবে হুমকি দিবে। সুতরাং এহনো তো ইরান হরমুজ প্রণালী তার দখলত আছে, তার আয়ত্তর ভিতর আছে, তার কন্ট্রোলর ভিতর আছে। ইরানর সবচেয়ে যিবে ওই বড় নাম ন ধরি দেরি, যিবেল্লাই ইউনিয়ন বুঝন তো, ইনর নাম ধরলে কেন ফেসবুকর সমস্যা অয়। ইনত্তুন এহন বড় গিয়ে দে ইরানর লাই হরমুজ প্রণালী। ইবে এমন উগ্গা জিনিস, কিন্তু এহনো বর্তমান ইবে ইরানর দখলত আছে। কারণ প্রতি মাসে এরা বিলিয়ন বিলিয়ন কি টোল আদায় গরিবো। এই যে 40 দিন যিবে ক্ষতি অইয়ে ইরানত, ইবে বেশি দিন লাইগতো ন ইরানত্তুন এই হারি উঠতে, যিবে হরমুজ প্রণালীর বিভিন্ন জাহাজ আসা যাওয়া গরিবো, তারাত্তুন যিবে টোল লইবো, টোল ইবেত্তুন যে প্রতি মাসে বিলিয়ন বিলিয়ন লাইবো, অতি শীঘ্র দেখিবেন দে কি সারা বিশ্বরত্তুন অনেক ইরান মরিয়ে, ইরান অনেক বড় একখান বড় ধরনর সফল অর্জন গরিবো। সফল অর্জন, তারা দেশে ইয়ান অনেক উন্নত অই যাইবো। বিভিন্ন আরব রাষ্ট্র যিন আছে, ইতারাত্তুন আরো অনেক উত্তম অই যাইবো গো। তৃতীয় নম্বরর শত্রু এহন যিন আইয়ের যে আমেরিকার যিবে সিআইএ ট্রাম্প শাসন যে তথ্যগান দিয়ে এর জানার দে কি 40 দিনর যিবে যুদ্ধ অইয়ে এর ভিতরে ইরানর যিবে আলু ফটল, যিবে missile, all school in হতা হইদ্দে রে, ইতারা মাত্র শেষ গরি গিয়ে দে 25%, 75 অতি 75, সরি, 75% এহনো তো অক্ষত অবস্থাত আছে। এই জিনিসগান সিআইএ আমেরিকার ট্রাম্প শাসন যখন হইয়ে, ট্রাম্প শাসন আবার মাথাত আর। তো ট্রাম্প শাসন কি ইয়নরে একখানা, ও তো একখানা হতা কি কি এলোমেলো গরি হতা হইদ্দে অনরা তো বেক্কুন জানন। ট্রাম্প শাসন ইবেরে আবার এই সিস্টেম গরি গিয়ে দে কি ইরানর 75% আলু ফটল জাগা ইন আঁরা একবারে শেষ গরি ফেলাই। কিন্তু ইয়ানে 24 ঘন্টা, এই 24 ঘন্টা থাইন ন ফারে, সত্য উডি, বাই উডি গিয়ে গো। অর্থাৎ ট্রাম্প শাসন হইতে চার দে কি 75% তারার আলু ফটল শেষ গরি ফেলাই, কিন্তু সিআইএ যিবে হইয়ে 75% ইতারার তো আলু ফটল এহনো তো অক্ষত অবস্থা আছে। ইয়ান বর্তমানে এহন বিশ্ব মিডিয়াত, সোশ্যাল মিডিয়াত, গণমাধ্যমত বেক মিক্কে দেহা যার। ইরানর পক্ষত্তুন আব্বাস সাহেব একবার ডাইরেক্ট ঘোষণা গরি আরব আমিরাতর লই, মানে কি এক কথা সে তার নাম ন ধরে, তারার শো গরি স্পষ্ট ঘোষণা গরি কি, "এই চা, তোরা আঁর বন্ধু, বন্ধু বলে আই, আঁরা ভাই ভাই, চা 40 দিনত তোরার বাপ অক্কলরে আঁরা মারি, আলু ফটল মারি, কি অবস্থা গরি তারা দেখাই গিয়ে দেখে গো।" সুতরাং ইয়ান উদ্দেশ্য গরি কি হারে হইয়ে না, আরব আমিররে হইয়ে দে। কিন্তু সৌদি আরব মোটামুটি এহন ভিতরে ভিতরে ইরানর লই গা গিয়ে সমাধান আগে এই লোক তথ্য খবর আইয়ের। কারণ এই ভারত কিন্তু সৌদি আরবত এই উরুত হ, নিচে হ, বিভিন্ন জাগাত আমেরিকার হনো প্রশ্রয় ন দের, মানে কি যুদ্ধ স্থান গরি দিবার লাগি গরি জাগা ন দের, ইয়ান ক্লিয়ার অই গিয়ে গো। সুতরাং ইয়ত আরব আমিরে কমপ্লিট ব্যাকিং দিয়ে হারে ইসরায়েলরে দের এবং আমেরিকারও অলরেডি দি ফেলি, দিয়ে যা কিছু অইবো, ইনশাল্লাহ ইন আপলোড লই অনারারে চেষ্টা গরিম রাতিয়ে কিছু জানাইবাল্লা বুলি। আর সুতরাং আর হতার ভিতরে আঁই অনারারে জানাই দির, হতা গোছা হই ন ফারি ইয়ান আঁর ব্যর্থতা, আর হতা বাজের ইয়ানও আঁর ব্যর্থতা। কিন্তু আস্তে আস্তে অবশ্যই আঁই শুদ্ধ অইয়ুম, ইয়ান আঁর বিশ্বাস।